고양이가 앞에 놓인 귤의 냄새를 맡더니 고개를 빼고 헛구역질하네요. 이 고양이는 뚜껑 열린 머스타드병에 다가와서 냄새를 맡더니 그대로 헛구역질합니다. 고양이가 포크에 꽂힌 피클에 천천히 다가오는데요. 그리곤 냄새를 맡고 잠시 생각하더니 헛구역질하네요. 고양이가 파스타를 보고 신기했는지 냄새를 맡고 가만히 있다가 헛구역질합니다. 이번엔 고양이 앞에 피자를 들고 있자 고양이가 다가와서 냄새를 맡는데 리액션이 대박이네요. 앉아있는 고양이에게 브로콜리를 가져다 주자 냄새를 맡고 바로 헛구역질하는 고양이. 이 고양이도 브로콜리 냄새를 맡고 헛구역질하네요. 고양이들의 리액션이 귀여웠다면 좋아요, 구독 부탁드립니다.